ދިވެހިރާއްޖޭގަ އަބަދުވެސް ވަރަށް ބޮޑަށް ސަގާފަތުގެ ތެރެއިން އަދި އިސްލާމީ ސަގާފަތުގެ ތެރެއިން ހިމެނޭ މުހިއްމު ކަމެއް ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ވަރަށް ގިނަ ކަންތައްތައް ކުރުން. އޭގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ މިސްކިތްތައް ޒީނަތްތެރި ކުރުމާ، އިސްލާމީ ޕްރޮގްރާމްތައް އިތުރު ކުރުމާ، މި ކަންތައްތަކަކީ ދިވެހިން ޒަމާނުއްސުރެ ކުރަމުން އަންނަ ކަންތައްތައް. އަޅުގަނޑުމެން މިފަހަރުގަ ވަރަށް ބޮޑަށް މި ކަންތައްތަކަށް އެބަ އެހީތެރިކަން ފޯރުކޮށްދެމު. އަޅުގަނޑުމެންގެ އޮފީހުގެ ގާބިލްކަން ހުރި މިންވަރު، ސަރުކާރުގެ ތެރެއިން މާލީ ގޮތުން ގާބިލްކަން ހުރި މިންވަރުން، މިއަހަރުގެ ރަމަޟާން މަހަށް މިސްކިތްތައް މަރާމާތު ކުރުމަށް ޖުމުލަ ގާތްގަނޑަކަށް 10 ވަރަކަށް މިލިއަން ރުފިޔާ ހަރަދު ކުރާނެ. މިގޮތުން މިހާރު މާލޭގެ މިސްކިތްތައް، މާލޭ ސިޓީގެ މިސްކިތްތަކަށް ވާ ހަރަދުތައް މާލޭ ސިޓީ ކައުންސިލަށް މިހާރު ހަވާލު ކުރެވިފަވާނެ. އަދި އަތޮޅުތަކުން ރިކުއެސްޓުތައް އަންނަ ވަރުން އެ އެއްޗިހި ދިރާސާ ކުރުމަށް ފަހުގަ ރަމަޟާން މަހަށް ބޭނުންވާ ޟަރޫރީ ކަންތައްތަކަށް މިދަނީ ހަރަދު ކުރަމުން. އަދި މިހާތަނަށް ގާތްގަނޑަކަށް 100އަށްވުރެ ގިނަ މިސްކިތްތަކަށް ވަނީ ހަރަދުތައް ދޫކުރެވިފަ. އަދި ގާތްގަނޑަކަށް މި ވަގުތާ ހަމަޔަށް 4 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މަރާމާތުގެ ކަންކަމަށް މިދިޔަ ދެ ހަފްތާއެއް ތެރޭގަ މިވަނީ ހަރަދު ކުރެވިފަ. އަޅުގަނޑުމެން މިދަނީ ކޮންމެހެން ޟަރޫރީކޮށް ކުރަންޖެހޭ ކަންތައްތަކަށް އިސްކަން ދީގެން ކަންތައްތައް މި ކުރަނީ. މިސާލަކަށް ބައެއް ތަންތަނުގެ ފަންކާ ހަލާކުވެފަ ހުރުން، ފާހަނަތައް މަރާމާތު ކުރަން ޖެހިފަ ހުރުން، އަދި މީގެ އިތުރުން މިންބަރު ހަލާކުވެފަ ހުރުން، ސައުންޑް ސިސްޓަމްތައް ހަލާކުވެފަ ހުރުން، މި ބާވަތު ކަންކަން އަދި ނުވަތަ ވާރޭ ވެހޭ ގޮތަށް ހުރި ތަންތަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރުން. ދެން މީގަ ވާރޭ ވެހޭ ގޮތަށް ހުރި ތަންތަނުގެ ވާހަކަ އަންނައިރު އެންމެ ބޮޑަށް މީހުން ނަގާނެ އެއް ކަމަކީ ހުޅުމާލެ މިސްކިތުގެ ވާހަކަ. ހުޅުމާލެ މިސްކިތަކީ މީ ވަރަށް އާދަޔާ ޚިލާފު ގޮތަކަށް ހަދާފަ ހުރި ތަނެއް. ދެން މިތަނަށް ވާރޭ ވެހޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން މިތާގެ ކަންތައްތައް ރަނގަޅު ކުރޭތޯ. އެހެންނަމަވެސް، މީގެ އިންޖިނިއަރިން ސައިޑުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. މުޅި އެހެން މިސްކިތްތަކުގެ ފުރާޅު ހުންނަ ގޮތަކަށް ނޫން މިތާގެ ފުރާޅު މިހިރީ. މިތާގެ ފުރާޅަކީ މުޅި މިސްކިތް. އެތާގެ މައްޗަށް އެރެނީކީއެއް ނޫން، އެތާގެ މި އެހެން އެއްޗެއް ފައިބަ ނުވަތަ މި އެހެން އެއްޗެއް ސަތަރި ނަމަވެސް އަޅަން ވެސް މި ވަރަށް ގިނަ އިންޖިނިއަރިން ސައިޑުން މަސައްކަތްތަކެއް ކުރަން ވެސް އެބަ ޖެހޭ. ހަމަ އެއާއެކުގަ ވަރަށް ޚަރަދު ބޮޑު ކަމެއް. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްގެން މިހާރު ގަތަރުން އެބަހުރި އަޅުގަނޑުމެންނަށް 1 ލައްކަ ޑޮލަރު ދެއްވަން ވައުދުވެވަޑައިގެންފަ. އޭގެ އެއް ބައި މިހާރު ވަނީ ލިބިފަ. 50,000 ޑޮލަރު މިހާރު ލިބިއްޖެ. ދެން އޭގެ ކަންތައްތަކުގަ އަޅުގަނޑު މިހާރު ހުޅުމާލޭގެ ބޭފުޅުންނާ، މާލެ ސިޓީ ކައުންސިލްގެ ބޭފުޅުންނާ އެކުގަ މިހާރު މަޝްވަރާ ބައްދަލުވުންތަކެއް ބާއްވައިފިން މިކަންތައް ކުރިއަށް ގެންދާނެ ގޮތަކާ ބެހޭ ގޮތުން. އެހެންވީމަ އިންޖިނިއަރުންނާ ގުޅައިގެން އެ ދާއިމީ ހައްލެއް އެތަނަށް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަ. ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން ހުޅުމާލޭގެ ރައްޔިތުންގެ ކިބައިން މިކަންތައްތައް ނުނިމި ލަސްވަމުން ދާތީވެ. ހަގީގަތުގަ މީގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި މާލީ ގޮތުން މި ދޭތެރެއިން ދިމާވެފަ މިކަން ކުރިއަށް ގެންދިޔުމުގަ. ދެން އަޅުގަނޑު ދަތުރުކޮށްގެން ގަތަރަށް ވެސް ދަތުރުކޮށްގެން އިސްލާމިކް މިނިސްޓަރާ ބައްދަލުކޮށްގެން މި ވާހަކަ ދަންނަވައިގެން އަޅުގަނޑުމެންނަށް 1 ލައްކަ ޑޮލަރު ދެއްވާ ގޮތަށް ނިންމަވާ އޭގެ 50,000 މިހާރު ލިބުނު ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. ދެން މިކަން އިރާދަކުރެއްވިއްޔާ ލަސްނުވެ އަޅުގަނޑު މި ބަލަނީ ވީ އެންމެ އަވަހަކަށް ހަމައަކަށް އެޅޭތޯ. އެ ދެން މިސްކިތްތަކާ ދެން ގުޅޭ ގޮތުން ދަންނަވާނީ މި އޯޑިއަންސްގެ ބިން މިހާރު އަޅުގަނޑުމެން ވަގުތީ ގޮތުން ނަގާފަ އެތާގަ ވަގުތީ މިސްކިތެއް މި އަޅަނީ. އެ ކަމަށް ވެސް ގާތްގަނޑަކަށް މިލިއަނެއްހާ ރުފިޔާ އެބަ ޚަރަދުވޭ. ދެން އަޅުގަނޑު އެކި ގޮތްގޮތުން މަސައްކަތްކޮށްގެން މިހާރު އެ ބަޖެޓް ކަންތައް އެބަ ނިންމަން ކޮންމެސް ގޮތަކަށް. އޭގެ ބޭނުމަކީ ފަނޑިޔާރު މިސްކިތް އެވަނީ އެތާ ކުރިމަތީގަ ހުރި މިސްކިތް ތަޅާލާފަ އެތަން، އެތާގަ އާ މިސްކިތެއް އެޅުމަށްޓަކާ. ދެން އެ ސަރަހައްދަކީ އެއީ ވަރަށް ގިނަ މީހުން ދިރިއުޅެމުންދާ ސަރަހައްދެއް. އަދި ވަރަށް ގިނަ ނަމާދަށް އަންނަ މީހުން އުޅޭ ސަރަހައްދެއް އެއީ. އަދި ސައިހޮޓާތަކާ ވަރަށް ގިނަ ވިޔަފާރިތަކާ މަސައްކަތް އޮންނަ ސަރަހައްދެއް. އެހެންވީމަ އަސްލުގަ އެތާގަ ރޯދަމަހުގަ ނަމާދު ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖައްސާފަ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ހިސާބުން ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އެއީ. އަދި އަންހެން ބޭފުޅުން ވެސް ބަލި ބޭފުޅުން އިސްލާމީ މަރުކަޒާ ހަމައަށް ނޫނީ ބޮޑު މިސްކިތަކާ ހަމައަށް ހިނގާލާފަ ދާން ދަތި ބޭފުޅުން ތިބޭ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އިރާދަ ކުރެއްވިއްޔާ އެތާގަ ވަގުތީ، ނަމާދު ކުރާ ވަގުތީ ތަނެއް މިހާރު ފުރުގާން މިސްކިތް އެހެރަ ގޮތަށް، ވަގުތީ ފުރުގާން މިސްކިތް ފްލެޓުގެ އެއްފަރާތު އަނެއްފަރާތު ހުންނަ މިސްކިތް ގޮތަށް އެތާގަ ތަނެއް ހަދަން. އިރާދަ ކުރެއްވިއްޔާ އެ މަސައްކަތް މިހާރު އެމްއެންޑީއެފާ ހަވާލުކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރަމަޟާން މަހު ކުރިން އެތަން ނިމޭނެ ކަމަށް އިރާދަ ކުރެއްވިއްޔާ. ގާތްގަނޑަކަށް 1 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއް އެ މަޝްރޫއަކީ ވެސް އެއީ. ދެން ގާތްގަނޑަކަށް 8 އަހަރު ދުވަސްވެފަ ނުނިމިހުރި މަޝްރޫއެއް ފުރުގާން މިސްކިތުގެ މައްސަލައަކީ އެއީ. އެކި އެކި އެއްޗެހި މީޑިއާއިން އިވެމުންދާއިރު އަޅުގަނޑު ވަރަށް މަޑުމަޑުން ހުރެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. އެކި ދިމަދިމާލުގަ ހުރި ގޮންޖެހުންތައް ފިލުވާލާ، އަދި އެ ކޮންސްޓްރަކްޝަން ކޮމްޕެނީއެއް ވެސް ހަގީގަތުގަ ދަތިތައް ދިމާވެފަ ހުރި. އަދި ސަރުކާރު ސައިޑުން ވެސް ބިލްތައް ނުދެއްކި ލަސްވުމާ އެކި ސަބަބުތަކާ ހުރެ ކޭޝް ފްލޯ ދަށްވެގެންނާ މި ދޭތެރެ މިދިޔަ އިޤްތިޞާދީ ދަތިކަމުގެ ތެރޭ ގާތްގަނޑަކަށް އެކި ސަބަބުތަކާ ހުރެ އެބޭފުޅުންނަށް ޑޮލަރު ލިބުން ދަތިވެގެން ނޫނީ، އަދިވެސް އެމީހުން އަމިއްލަ ބައެއް ސަބަބުތަކާ ހުރެ ވެސް މި ލަސްވެގެން ގޮސްފަ ވާ މަޝްރޫއެއް ހަގީގަތުން މަޝްރޫއަކީ. ކުރީގެ އެތަން ހަވާލު ކުރެވިފަ ހުރި ކޮމްޕެނީ ޓާމިނޭޓް ކުރަން ޖެހުމާ ފަހުން އެހެން ބަޔަކާ ހަވާލު ކުރުމާ. އެހެންވީމަ، އެކި ސަބަބުތަކާ ހުރެ 8 އަހަރު ދުވަސް ވަންދެން މި މަޝްރޫއު ލަސްވެފަ ހުރުމުގެ ސަބަބުން ގަލޮޅުގެ އެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ދަތިތައް ކުރިމަތިވެފަ ހުރިކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެކި އެކި ބޭފުޅުން ވެގެން ވެސް އެކަން އަވަސް ކުރެވޭތޯ ވެސް މަސައްކަތް ކޮށްފަ ހުރި. އަޅުގަނޑުގެ ސައިޑުން ވެސް މި ވުޒާރާއިން ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ އެކަން އަވަސް ކުރެވޭތޯ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް މިދެނީ އިންޝާﷲ ރޯދަމަހުގެ ކުރިން އެތަން ހުޅުވި ރަމަޟާން މަހުގަ އެތާގަ މާތް ﷲ އިރާދަކުރެއްވިއްޔާ ނަމާދު ކުރަން ފެށޭނެ. އެއީ ދެން ވަރަށް ބޮޑު ކާމިޔާބެއް ގޮތުގަ އަޅުގަނޑު މި ބަލަނީ. މިކަމުގަ ހަގީގަތުގަ ކޮމްޕެނީގެ ފަރާތުން ވެސް ކުރި މަސައްކަތާ އަދި ފައިނޭންސް މިނިސްޓްރީން އަދާކުރި ރަނގަޅު ދައުރު އަޅުގަނޑު ފާހަގަކުރަން. އަދި އޯޕީޕީން ހައުސިން މިނިސްޓްރީއަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ހުރިހާ ފަރާތެއް ގުޅިގެން އެކުވެރިކަމާއެކުގަ އެހުރި ހިތްހަމަ ނުޖެހުންތައް ދިރުވާލައިގެން މަސައްކަތުން ހަގީގަތުގަ މި ކަން އަވަހަށް މި ނިމިގެން މި ދަނީ. އިރާދަކުރެއްވިއްޔާ ރޯދަމަހު އެތަނުގަ ވެސް ނަމާދު ކުރާނެ. މި ދެން މިސްކިތްތަކާ ގުޅޭ ގޮތުން ހުރި ކަންތައްތައް. ދެން އިސްލާމީ މަރުކަޒުގެ މަރާމާތަށް ވެސް އަޅުގަނޑުމެން މިތާގެ ކާޕެޓް އާކުރަން ވެގެން ސައުދީ އަރަބިއްޔާގެ ދަންނަވައިގެން މިހާރު ކާޕެޓް ވަނީ ލިބިފަ. އިސްލާމީ މަރުކަޒުގެ އެޅުމަށްޓަކާ ކާޕެޓް މިހާރު ވަނީ ލިބިފަ. އެއްޗިހި މިހާރު އަންނަ މަގުމަތީގަ ވަނީ އިރާދަކުރެއްވިއްޔާ. އެހެންނަމަވެސް ރޯދަމަހު ކުރިން އެކަން ވާނެކޭ އެ ދަންނަވާކަށް ނޭނގެ. އެ ދަތުރުގެ މި އެއްޗިހި އެކޮޅުން އެމީހުން ފޮނުވުމުގަ ދަތުރު ފަހަރެއްގަ ދިގުވެގެން ވެސް ހިނގައިދާނެ. އެހެން ރޯދަމަހު ކުރިން އެކަން ވާނެކޭ އަޅުގަނޑު ނެތިން ސީދާ ދަންނަވާކަށް. އެހެންނަމަވެސް ކާޕެޓް މިހާރު ވަނީ ލިބިފަ. ދެން ވަރަށް ގިނަ މީހުންގެ ބޭނުމެއް މި އިސްލާމީ މަރުކަޒުގެ ތަރާވީސް ކުރާއިރު މިތަން މި އެއާކޯން ކުރުން ނޫނީ މި ހޫނުގަދަ މައްސަލަ ވަރަށް ބޮޑަށް ޝަކުވާ އާދޭ. އެކަން ވެސް ހައްލެއް ގެނެވޭތޯ އަޅުގަނޑު މިދަނީ މަސައްކަތް ކުރަމުން. އެހެންނަމަވެސް ސީދާ ރަމަޟާން މަހަށް އެ ހައްލު އަދި ނަޔަސް އެކަންތައް ކުރެވޭތޯ އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ. ދެން ޚަލީފާ ފައުންޑޭޝަނުން އެއީ އަބޫދާބީގެ، ޔޫއޭއީ އަބޫދާބީގެ ޚަލީފާ ފައުންޑޭޝަނުން މިހާރު ވަނީ ނިންމަވާފަ މިތަނަށް ބޭނުންވާ މަރާމާތުގެ ކަންތައްތަކަށް އެބޭފުޅުން އެހީތެރިކަން ދެއްވުމަށް. ދެން ހަމައެއާއެކު ރާއްޖޭގެ 10 މިސްކިތެއް އެޅުމަށް ޕްރިންސް ސަލްމާން ބިން އަބްދުލް އަޒީޒް ވަލީއަހުދު ސައުދީ އެބޭފުޅާ ވިދާޅުވެފަވަނީ އަދި 1 މިލިއަން ޑޮލަރު މިތަނަށް ދެއްވާނެ ކަމަށް. އެ މުއާމަލާތު ކަންކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ނިމިގެން ދާނެ. އަޅުގަނޑުމެން ވަނީ މިހާރު އެ 10 ރަށް ވެސް ކަނޑައަޅާފަ. އަދި ހަމަ އެއާއެކުގަ އެ ފައިސާ ވެސް ވަރަށް އަވަހަށް މިކޮޅަށް ލިބޭނެ ކަމަށް ސައުދީ އަރަބިއާއިން މި އަންގާފަ ވަނީ. އެހެންވެ އެކަންތައްތައް ވަރަށް ކައިރިން އަޅުގަނޑުމެން މިދަނީ ބަލަމުން. ހަމަ އެއާއެކު ކުރީގެ ސައުދީ އަރަބިއާގެ ސަރުކާރުން ނިންމައިގެން އަޅަމުންދާ ހަތް މިސްކިތެއްގެ މަސައްކަތް ފެށި، އެތަންތަނަށް ދައްކަންޖެހޭ ފައިސާ ނުލިބި ލަސްވަމުންދާތީ ސައުދީ ކަމާބެހޭ ފަރާތްތަކާ އަޅުގަނޑު މިދަނީ މަޝްވަރާ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އެ ބިލްތަކަށް ވެސް ފައިސާ ވަރަށް އަވަހަށް ލިބިގެންދާނެ ކަމަށް ސައުދީ އެމްބެސެޑަރ އަޅުގަނޑަށް ގާތުގަ ވިދާޅުވޭ. ދެން އަޅުގަނޑުމެން ވަރަށް ކައިރިން އެކަންތައްތަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ރަމަޟާން މަހުގެ އިޙްޔާ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ބަލަނީ އެހެން އަހަރުތަކާ ޚިލާފަށް މިއަހަރުގަ މި ތަންކޮޅެއް ރަނގަޅު ގޮތަކަށް މިކަން ގެންދެވޭތޯ. ދެން މިފަހަރުގެ އިޙްޔާ ޕްރޮގްރާމްގަ އަންހެން ބޭފުޅުން ވެސް ތަޤްރީރު ކުރައްވާނެ. ހަމަ އެއާއެކުގަ މިދިޔަ އަހަރުތަކުގަ މި އޮންނަނީ ދެން ގުރުއަތު ވެސް ހޮވަން އޮވޭ ދެއްތޯ. އެކަމް ފޮތްތައް ދޭނެ. މިހާރު ވެސް ފޮތް ދޭނެ. އެހެންނަމަވެސް އަންހެން ބޭފުޅުންގެ ގުރުއަތުން ވެސް އަދި ފިރިހެން ބޭފުޅުން ގުރުއަތުން ވެސް އެންމެ ފުރަތަމަ ނަގާ ނަންބަރަށް އަޅުގަނޑުމެން އިފްތާރު ހަދިޔާގެ ނަމުގަ 1000 ރުފިޔާ ކޮންމެވެސް ހެޔޮއެދޭ ފަރާތަކުން މިހާރު ވަނީ ސްޕޮންސަރ ކޮށްފަ. އެއީ ދެން އިފްތާރު ހަދިޔާ ރޯދަ ވީއްލުމަށްޓަކާ ދޭ ހަދިޔާއެއް ގޮތުގަ. އެގޮތަށް މިހާރުގަ ކުރިއަށް ދާނެ. ދެން ހަމަ ޓީވީ ޗެނަލްތައް މެދުވެރިކޮށް، އިޙްޔާ ޕްރޮގްރާމް ރާއްޖޭގެ ކަންކޮޅުތަކަށް ހަމަ ފެނިގެން ދާނެ. ދެން ރޯދަމަހުގެ ޚުތުބާތައް ވެސް މިހާރު ވަނީ އެ މައުޟޫޢުތަކާ އެއްޗެހި ކަނޑައެޅިފަ. ރަމަޟާން މަހުގެ މާތްކަމާ އަދި ހަމަ އެއާއެކުގަ ނަމާދުގެ މުހިއްމުކަމާ، ޒަކާތުގެ މުހިއްމުކަމާ، އަދި ފަހު ދިހައިގެ ރޭތަކުގެ މުހިއްމުކަމާ، މިފަދަ މައުޟޫޢުތަކަށް ރަމަޟާން މަހުގެ ޚުތުބާތައް އަންނާނެ. އިޙްޔާ ޕްރޮގްރާމްތަކުގެ މައުޟޫޢުތައް ވީހާވެސް ބޮޑަށް ހުންނާނީ މިވަގުތު މުޖުތަމަޢުގަ ހުރި އެކި ކަންތައްތަކަށް އެޑްރެސްކޮށް، އިޙްޔާ ޕްރޮގްރާމްގަ ކުރިއަށް ދާނެ މައުޟޫޢުތައް. ދެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއް އިޝޫއަކަށް ވަރަށް އަވަހަށް ދެން މީޑިއާއިން އަދި އެކަންތައްތައް ނަޔަސް އެކަމް ކޮންމެސް ވަރަކަށް މިހާރު އަންނަމުން އެބަދޭ އެއީ އުމްރާގެ ވިސާގެ ކަންތައްތައް. އުމްރާގެ ވިސާގެ ކަންތައްތައް ހަގީގަތުގަ މި ސައުދީ އަރަބިއްޔާއިން ހަދާފަ މި އޮންނަ ގަވާއިދެއްގެ ދަށުން އަޔާޓާ ލައިސަންސް މި އޮންނަނީ ރާއްޖޭގެ އެންމެ ކުންފުންޏަކަށް. އެއީ ސީޕްރިއާ އެކަނި. ދެން ސީޕްރިއާގެ ގުޅިގެން ކުރީގަ ވިސާ ހޯދުމުގެ ކަންކަން ކުރިއަށް މި ގެންދަނީ. އެހެންނަމަވެސް ފަހުން އެމީހުންގެ ކޮންމެސް ޑޮކިއުމެންޓްސްތަކެއް މިއަހަރުގަ ލިބެންޖެހޭ ޓައިމަށް އެމީހުންނަށް ނުލިބިގެން އެ ހުށަހަޅަންޖެހޭ ޓައިމްގަ ނޭޅުމުގެ ސަބަބުން ވިސާ މިއަހަރު އިނީ އެ ސީޕްރިއާ މެދުވެރިކޮށް ވިސާ ނެގޭ ގޮތަކަށެއް ނޫން އޮތީކީ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފިން އެ ސައުދީ އަރަބިއާގެ ޑޭޓް ހަމަޖެހުމުގެ ފަހުން މި ޑޮކިއުމެންޓްތައް އެމީހުންނަށް އެތާގެ ކޮމްޕަނީސްތަކަށް ލިބިގެން އޭތި ހުށަހެޅިއިރުގެ ޑޭޓް ނިމިފައިނީމަ ހުށަނޭޅި އޮތީމަ އަނެއްކާ ދިވެހިރާއްޖެ ހާއްސަ ގޮތެއް މިކަމުގަ ބަހައްޓައިގެން ވެސް އެ ވެއްދޭތޯ. އެހެންނަމަވެސް އެމީހުން ބުނަނީ އޮޓޮމެޓިކުން އިންނަ އެއްޗެކޭ އެއީ ސިސްޓަމަކީ. އެހެންވެ ޑޭޓް ހަމަޖެހުމަށްފަހު ދެން އެއަކަށް ނުއެއް ވެއްދޭނެ. ދެން އެހެން އެ ހާލަތުގަ މިހާރު އޮތީ. ދެން މިދިޔަ އަހަރުގެ ވެސް ދިމާވި މައްސަލަ މި ދިމާވި. އެހެންނަމަވެސް މިހާރު އިއްޔެގަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ހައްޖު ކޯޕަރޭޝަނަށް އަންގައިފި މިހާރު އަޔާޓާ ލައިސަންސް ނެގުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ހައްޖު ކޯޕަރޭޝަނުން ކުރިއަށް ގެންދިޔުމަށް. އެކަމުގަ ދައްކަންޖެހޭ ހުރިހާ ފައިސާއަކާ މި ކަންތައްތައް އިސްލާމިކް މިނިސްޓްރީން ހައްޖު ކޯޕަރޭޝަނަށް ހޯދަދޭނެ. އެހެންވީމަ މާތް ﷲ އިރާދަ ކުރެއްވިޔާ މިއަހަރުގަ މި އެބޭފުޅުން އެ މަސައްކަތް ފަށަނީ. މި އަންނަ އަހަރަށް އަޔާޓާ ކުންފުނި، އަޔާޓާ ލައިސަންސް އޮތް އެޖެންޓެއް ހުންނާނެ ރާއްޖޭގެ ސީޕްރިއާ ނޫން އެހެން ތަނެއް އިރާދަ ކުރެއްވިޔާ މިއީ ހައްޖު ކޯޕަރޭޝަން ދަށުގަ ހުންނަ ތަނަކަށް ވެގެންދާނެ. މި ކަންތައްތައް ހަގީގަތުގަ މި ދައުލަތުގެ ސިސްޓަމްގެ ތެރޭގަ ނެތުމުގެ ސަބަބުން ރައްޔިތުންނަށް ލިބިގެންދާ ގެއްލުން ދަތިކަން މީ. އެއީ ހައްޖުގެ ނިޒާމުވެސް މިއޮންހާ ދުވަހު ރާއްޖޭގަ އޮތީ އަމިއްލަ އެކި އެކި ޖަމާއަތްތަކުގެ މައްޗަށް ދޫކޮށްފަ. އެހެންނަމަވެސް މިއަހަރުގެ ހައްޖު ކޯޕަރޭޝަން ވުޖޫދަށް އައުމާއެކުގަ ފަރުޟު ހައްޖު ކުރަން ބޭނުންވެ ތިބި 400 މީހުންނަށް އަލަށް ހައްޖަށްދާ މީހުންނަށް އެ ފުރުސަތު ފަހިވެގެން ދިޔަ. ދެން އެހެންވެ މުސްތަޤްބަލުގަވެސް މި ކަންތައްތައް އިރާދަ ކުރެއްވިޔާ ރަނގަޅުވާނެ. އަދި އެމީހުންގެ ފައިސާ ހުންނާނެ ރައްކާތެރިކަން މަތީގަ. އެތަނުން ފައިސާ ގެއްލިގެން ފައިސާ ނުލިބިގެން ޝަކުވާއެއް ނުކުރާނެ. ދާއިރުގަ އޮފީސް ނުހުޅުވިގެން ޝަކުވާއެއް ނުކުރާނެ. އޮފީސް ހުޅުވަން ޖެހޭ ވަގުތު އޮފީސް ހުޅުވާފަ ހުންނާނެ. ހިތްހަމަޖެހޭނެ، ރައްޔިތުންނަށް ހިދުމަތް ލިބޭނެ އިތުބާރާ ޔަގީންކަމާއެކު. އެހެންވީމަ އަޔާޓާ ލައިސަންސް ހޯދުމަށް ހައްޖު ކޯޕަރޭޝަނުން މިހާރު އެވަނީ މަސައްކަތް ފަށާފަ. އިރާދަ ކުރެއްވިޔާ މި އަންނަ އަހަރަށް ހަމަ ލަސްވެގެން އެ ކަންތައްތައް ފުރިހަމަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން ހައްޖުގެ ކަންތައްތައް ވެސް މިއަހަރުގަ ރާއްޖޭން އާއްމުކޮށް 1000 މީހުންގެ ޖާގަ މި ލިބެނީ. ދެން މިހާރު ގުރޫޕްތަކަށް މި ބެހިގެން ދިޔައިރު 800 މީހުންގެ ޖާގައެއް ބަހާފަ ވަނީ ސައުދީ އަރަބިއްޔާއިން މިދިޔަ އަހަރު އެދިވަޑައިގެންފަ އޮތީ 20% އުނިކުރަން. ދެން މިއަހަރުގަ އެގްރިމެންޓު ފަހުން އައިރުގަ މި އިންނަނީ ހަމަ 1000 މީހުންގެ ޖާގަ. އެހެންނަމަވެސް އާއްމުކޮށް އެކަހަލަ މި އުނިކުރުމުގެ ސިޓީ މި އަންނަނީ ރަމަޟާން މަހުގެ ތެރޭގަ ނޫނީ ރަމަޟާން މަހުގެ ފަހުން. އެ ވަގުތުކޮޅެއް ބަލާފަ އެ އުނިކުރަން ސިޓީއެއް މިއަހަރުގަ ނައިސްޔާމު ހަމަ ދެން ބާކީ އޮތް 200 ޖާގަވެސް އަޅުގަނޑުމެން ހަމަ ކަނޑައެޅިފައި ހައްޖުގެ އުސޫލުގެ ތެރެއިން އެ ކަންތައް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އެއީ ދެން މި ދެން ހަމަ އެއާއެކު ރޯދަމަހުގަ އަޅުގަނޑު ހަނދާން ނެތުނީ އަދި އެއްޗެއް ދަންނަވާލަން. އެއީ ރޯދަމަހުގެ ތަރާވީސް ކުރާ ހާފިޒުންގެ ކަންތަކުގަ ދިވެހި ހާފިޒުންނަށް އެލަވަންސް މިއަހަރުގަ ބޮޑުކޮށްފަ މިއޮތީ. ރާއްޖޭގެ ރައްޔިތުން ތެރޭގެ އިމާމުވެ ހިފްޒުކުރާ ބޭފުޅުންނަށް ކުރީގަ މި އޮންނަނީ ރެޔަކަށް 200 ރުފިޔާގެ ރޭޓު އެލަވަންސެއް. މިހާރު އެ 400 ވަނީ ބަދަލުކޮށްފަ. މި ރާއްޖޭން ބޭރުން މިފަހަރު އަންނާނެތޯ ހާފިޒުން؟ ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން މި އޮފީހުން ހާފިޒުން މި ގެންނަނީ ހަމައެކަނި އިސްލާމީ މަރުކަޒުން އެކަނި. ދެން ކައުންސިލްތަކުން ބޭރު މީހުން ގެނޭ ދެއްތޯ ބައެއް ފަރާތްތަކާ ގުޅިގެން. އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި އެލަވަންސެއް އެބަ ފޯރުކޮށްދެން އަތޮޅު ކައުންސިލަށް. އެ ރަށު އޮފީހަށް މާނަޔަކީ އެ ރަށަށް އިމާމުވެ ނަމާދު ކުރާ މީހަކަށް ދޭންވެގެން. އެގޮތަށް މިހާރުވެސް ކުރިއަށްދާނެ. ދެން މި ކޮންމެ ކައުންސިލަކަށްވެސް އެލަވަންސް ފޯރުކޮށްދޭނެ. ދެން ކުރިން އިސްލާމީ މަރުކަޒުގެ އިމާމުވެ ތަރާވީސް ކުރާ ބޭފުޅަކީ ދެއްތޯ ފަލަސްތީނު. މިއަހަރު ކިހިނެއް؟ މިއަހަރުގަ ހަމަ އިމާމު ތަރާވީސް ކުރައްވާ ބޭފުޅާއަކީ މިދިޔަ އަހަރުގެ އިމާމު ތަރާވީސް ކުރެއްވި ޕާކިސްތާނު ބޭފުޅާއެއް އަޅުގަނޑުމެން ވަނީ ދައުވަތު ދީފަ. ދެން އާއްމުކޮށް އިއުލާނެއްގެ ދަށުން ކުރާ ކަމެއް އެއީ. ދެން އެ ބޭފުޅާވެސް ކުރިމަތިލައްވާނެ. އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގެ އެ ބޭފުޅާ ދެން ވަރަށް އެކަމަށް ވަރަށް ގާބިލް ބޭފުޅެއް، ވަރަށް ރީތިކޮށް ކިޔަވާ އަދި މިތަނަށް ނަމާދު ކުރަން އަންނަ މީހުންނަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ އެ ބޭފުޅާގެ ފަހަތްޕުޅުގަ ނަމާދު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ވާނެ ދައުވަތު ދީފަ އެ ބޭފުޅާ އެ ކަމަށް ކުރިމަތިލައްވަން. ދެން މިނިސްޓަރ ދެންމެ ތި ފާހަގަކުރެއްވީ މި އިޙްޔާ ޕްރޮގްރާމްގަ މިފަހަރު އަންހެނުން ވެސް ދެއްތޯ ތަގްރީބު ކުރައްވާނެ. ކިހިނެއްތޯ ވަކިންތޯ އަންހެނުންނަށް ހާއްސަކޮށްގެން؟ ނޫން، ހަމަ އެއްކޮށް އޮންނާނެ. ހަމަ އެ އޮންނަ ރޭތަކުގަ. ދެން އަންހެން ބޭފުޅުންގެ ރޭތަކުގަ އަންހެން ބޭފުޅުން ތަޤްރީރު ކުރައްވާނެ. ހަމަ ފިރިހެން ބޭފުޅުންނަށް އަޑުއަހަން ވަޑައިގަންނަވާނެ، ސުވާލުވެސް ކުރެއްވޭނެ އަދި އެ ބޭފުޅުންގެ ޕެނަލްއެއް. މި އަދި ރާއްޖޭގެ އަލަށް ދެއްތޯ؟ ދެން އަޅުގަނޑު ވިސްނެން، އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ތި އިޙްޔާ ޕްރޮގްރާމްގަ ހަދަން. ކިހިނެއްތޯ މީ ކޮން ބައެއްތޯ މީގަ ތަގްރީރު ކުރާ؟ ރާއްޖޭގެ ވަރަށް ގާބިލް ބޭފުޅުން އެބަ ތިއްބޭ ދެއްތޯ، ޑޮކްޓަރ އައިޝަތު މުނީޒާޔާ، އަލްއުސްތާޒާ ޚަލީލާޔާ، އަދި އަލްއުސްތާޒާ އަނާރާ ރަހީމް. އާދެ، ހަގީގަތަށް ބަލާއިރުގަ ވަރަށް ގިނަ މިސްކިތްތައް އެބަހުރި ހުއްޓިފަ. އަޅުގަނޑު ސީދާ އަދަދު ބަލާލާފަ ނޫނީ ދަންނަވާލަން ނުކެރޭ ވަރަށް ގިނަ ތަންތަން ހުއްޓިފަ ހުރީ. އެހެން އަސްލުގަ މީގެ ވަރަށް ދެރަ ބައެއް ކުންފުނިތައް ހުލިވެގެން، ދެންނެވި އެމީހުންނަށް މަސައްކަތް ކުރުމުގެ ގާބިލްކަން ގެއްލިގެން، ނޫނީ އެކަހަލަ އެކި އެކި ދަތިތަކާ ވަރަށް އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މި ބިޑަށް ހުށަހެޅީމަ ބިޑް ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ކުޑަކުޑަ އަގެއް ޖަހައިގެން މަސައްކަތާ އެބަ ހަވާލުވޭ. އެހެންވުމުގެ ސަބަބުން ވެސް ފެއިލްވެގެންދާ މީހުން އުޅޭ. ދެން މިހާރު 14 ވަރަކަށްވުރެ ގިނަ މިސްކިތް ޓެންޑަ ކޮށްގެން ވެސް ކުރިމަތިލާނެ ފަރާތެއް ނުވެގެން މިއުޅެނީ އާ މަޝްރޫއުތައް. އެހެންވެ މިހާރު މިއޮތްގޮތަކީ ޑައިރެކްޓް ނެގޯސިއޭޝަނަކަށް ގޮސްގެން ވަކި ޚާއްޞަ ކުންފުނިތަކެއް ސިލެކްޓް ކުރާ ގޮތަށް ޓެންޑަ ބޯޑް މެދުވެރިކޮށް އެ ޕްރޮސެސް މިހާރު އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ މިކަމަށްޓަކާވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ހިތާމަ ކުރާ ކަމެއް މީ. ދެން މި ހުރިހާ ކަމެއް މި އޮންނަނީ އިސްލާމިކް މިނިސްޓްރީގެ ދަށުގައެއް ނޫންކަން ވެސް އަޅުގަނޑު ފާހަގަ ކުރަން. އޯޕީޕީގެ ދަށުގަ ޓެންޑަ މި އޮންނަނީ ފިނޭންސް މިނިސްޓްރީގެ ދަށުގަ. މިސްކިތްތަކާ ގުޅޭ ކަންތައްތައް ހަގީގަތުގަ މިއަށްވުރެ ފުޅާކޮށް އޭގެ ތެރެއަށް ވަދެވޭނެ ގޮތެއް އެބަޖެހޭ އަޅުގަނޑުމެންނަށް ހޯދަދޭން. އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން ސީދާ ވަރަށް ގިނަ ކަންތައްތައް ކުރިއަށް ގެންދެވޭ ގޮތަށް އޮންނަ ނަމަ، އަޅުގަނޑުގެ ގާބިލުކަން އެބަހުރި މާތް ﷲ އިރާދަކުރެއްވިއްޔާ މި ކަންތައްތައް ހަމަޔަކަށް އަޅުވާ ހައްލުކުރަން. އެހެންނަމަވެސް މީޓިންތައް ބާއްވާ، އެއް އޮފީހަށް ގޮސް މިސްކިތުގެ ވާހަކަ ދައްކާ، އަނެއް އޮފީހަށް ގޮސް މިސްކިތުގެ ވާހަކަ ދަންނަވާ، މިހެން ކަންކަން ކުރަންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަ މި ޑިސިޝަން ނެގޭ ގޮތަށް މިކަންކަން އޮންނަ ނަމަ، އަޅުގަނޑަކަށް އުނދަގޫ ކަމެއް ނޫން، މާތް ﷲ އިރާދަކުރެއްވިއްޔާ މިކަން ހަމަޔަކަށް އަޅުވާލަން މަސައްކަތް ކުރުމަކީ. އެހެންވީމަ މިގޮތަށް ދިގުލާ މި ދަނީ މީގެ މަގު ދިގުވީމަ ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ސަރުކާރުގަ ދަންނަވާނަން މިހާރު މި ނިޒާމް ތަންކޮޅެއް ކުރީގެ ޒަމާނުގެ ރާއްޖޭގަ މި އޮތް ގޮތަށް، ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ހަގީގަތުގަ މިސްކިތްތަކާ ގުޅޭ ހުރިހާ ކަމެއް މި ވުޒާރާގެ ދަށުން ދަނީ. އެހެންނަމަވެސް ފަހުން އެކަންތައްތައް ބައިވެގެން ދިޔައިރުގަ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ގެނައި ބައެއް ބަދަލުތަކާ ގުޅިގެން އޯޕީޕީގެ ދަށަށް މި ހުރިހާ ޕްރޮގްރާމްތަކެއް ވަނުމުގެ ސަބަބުން ހަގީގަތުގަ އެބަހުރި މިތަނަށް ދަތިތަކެއް މިކަން ކުރުމަށް. ދެން މިސްކިތްތަކާ ގުޅޭ ކަންކަމަށް މިސްކިތް ބިނާ ކުރުމުގެ މަޝްރޫއުތަކާ އެ ހުރިހާ ކަމެއް ވެސް މިތާގެ ދަށުން އަސްލުގަ ބަޔަށް ބޭއްވީމަ މިކަން ފަސޭހަވެގެން ދާނެ އަވަހަށް މިކަން ގެންދިއުމަށް. ދެން އޯޕީޕީގެ އިންޖިނޭރުންގެ ބޭނުން އަޅުގަނޑުމެންނަށް ހިފިދާނެ އެ ހިފަން ޖެހޭ ހާލަތުގަ އެބޭފުޅުންގެ މަޝްވަރާ ހޯދައިގެން. ދެން އަޅުގަނޑު މި ފުރުސަތުގެ ހަގީގަތުގަ ސަރުކާރުގެ މި އެހީތެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުންވޭ. މިފަހަރުވެސް މިސްކިތްތަކުގެ މަރާމާތު ކުރުމާ މިކަންކަމުގަ ދިވެހި ސަރުކާރުގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެހީތެރިކަން މިކަމަށް ލިބިގެން މިދިޔައީ. އެހެންވީމަ، އަމިއްލަ މީހުން ގާތަށް މިސްކިތްތައް މަރާމާތު ކުރުމަށް ވެސް މިފަހަރު އަޅުގަނޑުމެން ދާން ނުޖެހުނީ. އެހެން މި ފުރުސަތުގަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އަދި ސަރުކާރުގެ މި ކަމާ ގުޅޭ ހުރިހާ ބޭފުޅުންނަށް، އިސްވެރިންނަށް، ނާއިބު ރައީސަށް، ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އެ އިޝޫ ވެފައި ގޮތަކީ އެބޭފުޅުން ގެންނެވި ކާޕެޓް އަޅުގަނޑުމެންގެ ޝަރުތުތަކަށް ފުރިހަމަ ނުވާތީވެ، އެ އިޝޫ މިހާރު އޮތީ ދެފަރާތުގެ ހަގީގަތު ހިތްހަމަނުޖެހުމަކަށް ގޮއްސަ. ދެން މިތަނަކީ މީ ރާއްޖޭގެ އެންމެ ބޮޑު މިސްކިތް ދެއްތޯ މީ. މިތާގަ އަޅާ ކާޕެޓް ވަރަށް ފުރިހަމަ ވާން ޖެހޭނެ. ދެން އެ ކުންފުންޏަކީ ވެސް ވަރަށް ގާބިލް ބައެއް ހަގީގަތުގަ. ކޮންމެހެން އެމީހުން ޑިގްރޭޑްކޮށް މީޑިއާގެ އެއްޗެއް ދަންނަވާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. މީ އިދާރީ މިސްޓޭކް ވާހަކައަކީ އިދާރީ ގޮތުން ހެދިފައި އަންޑަސްޓޭންޑިންއަށް މާނަ ކުރުމުގަ ދިމާވެގެން އުޅޭ މައްސަލަތަކެއް މި އުޅެނީ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ބޭނުންވޭ އެތާގެ އިސްލާމް މަރުކަޒު ދެން މައްޗަށް އެރުވީމަ އެނގިވަޑައިގަންނަވާނެ ހުރި ލައިންތަކާ، ކާޕެޓުގެ ލައިންތަކާ ދިމާވާ ގޮތެއް، އެހެންނޫނީ ސަފުތައް ގުދުވެގެންދާ ގޮތާ، މީހުން މައްސަލަ ޖައްސާ އަނެއްކާ ދެން އެކަހަލަ ބައެއް ސަބަބުތަކާ ހުރެ އެ އިޝޫ އިނީ ކުރިއަށް ނުގެންދެވޭ. މިހާރު ކޯޓް ކޭސްއަކަށް ވެފައި އިނީ އެ ކަންތައްތައް. ދެން އެ ކުންފުންޏަކީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ގާބިލް ކުންފުންޏެއް، އަޅުގަނޑު އެކަން ފާހަގަކުރަން. އެހެންނަމަވެސް މިކަހަލަ މި އިޝޫސްތަކެއް މީގެ ހުރީމަ އެ އެއްޗާ ދޭތެރޭ މައްސަލަ ޖެހިގެން މި އުޅެނީ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރިން ޕާކިސްތާން އެމްބަސީއާ ގުޅިގެން ޕާކިސްތާނުން ވެސް ކާޕެޓް ލިބޭތޯ. ޔޫއޭއީ އެމްބަސީއާ ގުޅިގެން އެތާގެ ގައުމުގެ ފަރާތަކުން ވެސް ކާޕެޓް ލިބޭތޯ. ދެން މިހާރު ސައުދީ އަރަބިއާއިން އަޅުގަނޑުމެންނަށް ވަނީ ކާޕެޓް ލިބޭ ގޮތް ވެފައި އިރާދަކުރެއްވިއްޔާ. ދެން މި ރޯދަޔަށް ނުކުރެވުނަސް މި ވިދާޅުވި ވިސްނުން އެބަހުއްޓޭ. ވަރަށް ބޮޑަށް ވިސްނުން އެބަހުރި. ދެން އެ ވާހަކަތައް ދެން ރޯދަޔަށް އަޅުގަނޑުމެން ކުރާ ކަމެއް ގޮތުގަ ސިފަވާ ގޮތަށް ދައްކާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެން މީހުން ބުނާނެ ރޯދަޔަށް އެކަން ކުރަން ބުނެފަ އަނެއްކާވެސް ނުވީއޭ. އެ އަޅުގަނޑުމެންގެ ތަސައްވަރެއް އެ އިރާދަކުރެއްވިއްޔާ އެކަން ދެން ފުރިހަމަވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. ދެން 10 މިސްކިތް އޭގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ މި މިހާރު ރަށްތައް ކަނޑައަޅާފަ ހުރި ވާހަކަ. ކޮން ރަށްތަކެއްތޯ؟ އަޅުމެންނަށް ވަރަށް ގިނަ އަންނަ ސުވާލެއް އެއީ. އާދެ، މިހާރު އެ ރަށްތައް އަޅުގަނޑު ވަރަށް އަވަހަށް އިއުލާން ކުރާނެ. އިރާދަކުރެއްވިއްޔާ. ސީޕްރިޔާ އަދި މީނީ. އެކަމް އަޅުގަނޑު މި ބަލަނީ ދައުލަތުގެ މި ކުޑަދަށުގަ އަޔާޓާގެ ލައިސަންސް ހުރި ތަނެއް އުފައްދަން ވެގެން. އެ ލައިސަންސް ޙައްޖު ކޯޕަރޭޝަނަށް ލިބިއްޖިޔާމު ނުވަތަ އެމީހުންގެ ޓްރެވަލް އެޖެންޓެއް އެމީހުންގެ ދަށުން ހަދައިގެން، އެގޮތަށް ލިބިއްޖިޔާމު އޭރުން މި ތަންކޮޅެއް ފަސޭހަވާނެ މި ކަންތައްތައް. ނިޒާމީ އިންތިޒާމެއްގެ ތެރެއިން ދާނެ ކޮންމެ އަހަރަކުވެސް ކުރަންޖެހޭ ކަމެއް ގޮތުގަ. ދެން ސީޕްރިޔާއިން ވެސް މިދިޔަ އަހަރުތަކުގަ އެކަން ހަމަ ރަނގަޅަށް ކުރައްވާފަ އޮތީ. އަޅުގަނޑު އެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން ހަމަ. ދެން މި ރަށްތަކަށް މި ދެ ހަފްތާ ތެރޭ މި ހިރި މިސްކިތް މަރާމާތުތަކަށް ފައިސާ ދޫކޮށްފަ ކިހިނެއްތޯ މި ރޯދަ މަހަށް ވާއިރަށް ވާނެތޯ އެ މަރާމާތު؟ ބައެއް ތަންތަން ހަމަ ވާނެ. ރޯދަ މަހަށް ކުރެވޭނެ. ދެން އަދި ރޯދަ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރުން ދެއްތޯ މީގެ އަޅުގަނޑުމެންގެ ހަގީގަތުގެ އުއްމީދަކީ. ދެން ކުޑަކޮށް ލަސްވެގެން ދިޔަސް އެ ފިނޭންސުން ފައިސާ ދޫކުރުމުގެ ދަތިތަކެއް ދިމާވިޔަސް މި ކަންތައް ދެން ރަނގަޅަށް ދާނީ އިރާދަކުރެއްވިޔާ. ވަގުފް ބިލްޑިން މަސައްކަތް ވަގުފް ބިލްޑިން މަސައްކަތް އެމްޓީސީސީ ހަވާލުކޮށް ކުރިޔަށް އެބަދޭ މިހާރު. މިހާރު އެތަން ކޮނުމާ، އެތާގެ މި ފެން ހިއްކުމާ، ދެން އެ ބިލްޑިންގްގެ މަސައްކަތް ފެށުމުގެ މަރުހަލާގެ ތެރޭގަ އުޅެނީ. ދެން މި ރޯދަމަހުގެ ޕްރޮގްރާމްތަކުގެ އިތުރުން މިނިސްޓްރީން މިހާރު އެންމެ އިސްކަމެއް ދީގެން ކޮން ކަމެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ ވަރަށް ބޮޑެތި ކަންތައްތައް ކުރިއަށް އެބަ ގެންދަން. ދެން އޭގެ ތެރޭގަ މި އަތޮޅުތަކުގެ ވަގުފް އިމާރާތްތައް އެޅުމުގެ މަޝްރޫއާ، ގުރުއާން ހިތުދަސް ކުރުމުގެ ޕްރޮގްރާމް އިތުރަށް ވަރުގަދަ ކުރުމާ، އަދި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ގުރުއާން ކިޔަވައިދީ ކޯސްތައް ކިޔަވައިދޭ ނިޒާމެއް ގާއިމު ކުރުމާ، އިރާދަކުރެއްވިޔާ ރޯދަމަހުގެ ކުރިން އިރާދަކުރެއްވިޔާ އެ ޕްރޮގްރާމް ފެށޭނެ. ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކިޔަވައިދިނުން. އެ އަޅުގަނޑު މި ގާއިމުކުރަން ރާއްޖޭގެ ތިން ސަރަހައްދެއްގެ ސިސްޓަމްތައް. ސެންޓްރަލް ތިން ސަރަހައްދެއްގެ، އޭރުން އެ އަތޮޅުތަކުގެ ކުދިންނަށް ވެސް ކިޔެވޭ ގޮތަށް މާލެ ނައިސް.